హలో ఫ్రెండ్స్, వెల్కమ్ టు విజిఏ వ్లాగ్స్. నేను మీ గీతాంజలి. ఈ వీడియోలో నేను యూజ్ చేసే షాంపూ గురించి షేర్ చేయాలనుకుంటున్నాను. 1 ఇయర్ బ్యాక్ నేను హెయిర్ కట్ చేయించేసాను. ఎందుకంటే నా హెయిర్లో చాలా స్ప్లిట్ ఎండ్స్ ఉండేవి. హెయిర్ కూడా చాలా డ్యామేజ్డ్గా ఉండిందని చెప్పి నేను ఏం చేశానంటే హెయిర్ కట్ చేయించేసాను. చాలా షార్ట్గా చేయించేసాను. పిక్లో చూస్తున్నారు కదా, అంత షార్ట్గా చేయించేసాక ఏం చేయాలి, ఏం షాంపూ వాడాలి అని ఆలోచించాను. మా తమ్ముడు లారియల్ ప్యారిస్ షాంపూ యూజ్ చేసేవాడు. సరే ఎలా ఉంటుంది కదా, ఎలా ఉంటుందో చూద్దామని చెప్పేసి నేను కూడా ఒకసారి లారియల్ ప్యారిస్ షాంపూ ట్రై చేద్దామని చెప్పి చేశాను. నేనైతే రిజల్ట్ చూసి చాలా ఫిదా అయిపోయాను. నా ఫేవరెట్ అయిపోయింది షాంపూ అయితే. నేను ఇది ఎట్లా అంటే ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. ఇది కాంబో ప్యాక్ అనమాట. నేను ఎప్పుడు అలానే ఆర్డర్ చేస్తాను. దీని ఎంఆర్పి వచ్చేసి 1317 రూపీస్. కానీ నాకు వచ్చింది ఏంటంటే 1664 రూపీస్. అంటే హాఫ్ రేట్కి ఈ షాంపూ అనేది వచ్చింది. షాంపూతో పాటు కండిషనర్ ఇంకా సీరం కూడా వస్తుంది. సో షాంపూ యూజ్ చేసేసాక మనం కండిషనర్ యూజ్ చేసి తర్వాత కొంచెం బయట హెయిర్ కొంచెం డ్రై చేసుకున్నాక సీరం యూజ్ చేసేదాన్ని. రిజల్ట్స్ చూస్తే సూపర్ వావ్. అసలు నా హెయిర్ చూడండి, మీకే తెలుస్తుంది ఎంత డ్రాస్టిక్ చేంజ్ ఉందో, మీకే అర్థమవుతుంది. సో ఎవరైనా ఇంకా ఇలాంటి డ్యామేజ్డ్ హెయిర్ ప్రాబ్లమ్స్తో ఉంటే కనుక లారియల్ ప్యారిస్ ది బెస్ట్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. ఇన్ఫర్మేటివ్గా అనిపిస్తే మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇంకా వీడియోస్ కోసం నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.